ดใส่ก็ได้ อ่ะ ของหวาน ตำบ้าน เอาขึ้นเต้นขึ้นโชว์ทั้งเวที แนวคัดแนวของ เวลาเติมทุกงาน โอ้ คักที่มาที่เหมือนหลาย แต่ผ้าใบนี่ส่งมาวันเนี่ยเหมือน 36,000 เลย ฟ้าไม่เหมือนหลายเนี่ย ผ้าใบคุ้มเนี่ย นี่ให้สร้างคุ้มแล้วจัดการกับผมเลย ค่าของเหรอ เออ ผมว่าอันนี้มันคือหยังนี่ สร้างตัดผ้าใบน่ะนะ อันนี้มันคือหยังนี่ สองอันนี่ แต่คันสิเอา เอาแต่ชุดเทิงนี่ เพราะปกติทีละเขาเอานำเขาว่า 17,000 เป็นอันเทิงนะ อันนี้มันคือหยังนี่ คือว่า ผ้าบัง คือว่าสิเอาผ้าบัง ผ้าบังเขาไปซื้อผ้าธรรมดา เป็นความ เป็นสิริมงคลแก่วงเฮา อันนี้ก็คือเป็นเทื่อแรกคือกันเด้ ที่เฮาเคยเฮ็ดแบบจั่งซี้ ที่ผ่านมาคือเฮาจ้างเวทีจ้างเครื่องเสียงมา คือต่างฝ่ายก็ต่างเฮ็ดงานเลย เฮาก็บ่ได้มากราบมาไหว้แบบจั่งซี้ แต่ว่าพอมื้อนั้นพระอาจารย์คนนะคะ เพิ่นมาหดน้ำมนต์แล้วก็เพิ่นมาเบิ่ง มันมาเบิ่ง มาเหยียบเวทีให้ มาหดน้ำมนต์ให้ เราก็เลยท้วงว่า โอ้ เวทีนี่แฮงอยู่เด้นี่ เพิ่นมักหัวหมูเด้อ เพิ่นมักเหล้า เพิ่นมักกินเหล้าคักเด้นี่ ว่าซั่น เออ อันนี้ก็ตามความเชื่อแล้วก็ความสบายใจของเฮานะคะ เฮาก็ว่าตามความเชื่อของประเพณีอีสานบ้านเฮา เฮาเฮ็ดไปแล้วเฮาสำบายใจ เฮาก็เฮ็ดไป พาพี่น้องทีมงานเฮ็ด เป็นปีแรก คือทุกอย่างหลายอย่างในแฮงที่ว่าปีนี้เฮาบ่เคยเฮ็ดแล้วเฮาก็เฮ็ดได้เฮ็ด นั่นก็คือเฮ็ดแล้วก็สำบายใจ อบอุ่นใจ เฮาก็สิได้เฮ็ดงานด้วยความสำบายใจ ต่อไปนี้ก็ขอให้สิ่งศักดิ์สิทธิ์นะคะ เปิดป่องเปิดทางให้ลูกหลานทีมงานหมอลำแพรวพราวได้ทำการแสดง ได้เปิดปฐมฤกษ์นะคะ เป็นนิมิตหมายอันดีตั้งแต่วันนี้วินาทีนี้เป็นต้นไป ฤดูกาลนี้ 2567 ถึง 2568 แล้วก็ปีต่อๆไปก็ขอให้ทีมงานเฮามีแต่โชคแต่ลาภแต่โชคแต่ชัย มีแต่ความเจริญรุ่งเรืองยิ่งขึ้นไป เดินทางไปไสก็ขอให้ตลอดปลอดภัย อย่าให้มีอุปสรรคใดๆเกิดขึ้น ในระหว่างการเดินทางหรือว่าการทำงาน ให้แฟนคลับชื่นชอบ ให้เจ้าภาพประทับใจ ประทับจิตประทับใจในผลงานการแสดงของเฮา หมอลำแพรวพราวแสงทองค่ะ สาธุ เมื่อเกิดเหตุถามมันอยู่เหตุการณ์